రే వీరమల్లు, ఈ కొండవీడి సింహాన్ని కళ్ళారా చూడాలని, కసిదీరా చంపాలని పిచ్చి కళలు కంటున్నావా? అది జన్మకు జరగదురా. ఎవడివిరా నువ్వు? ఈ స్మగ్లింగ్ సామ్రాట్, భయంకర బుల్లెట్, వీరమల్లు స్థావరంలో కడుగు పెట్టి సాహసవీరుల శపథాలు చేస్తున్నావు, విప్లవ సింహంలా బిర్ర వీగుతున్నావు. చావాలని సరదాగా ఉందా? రే వీరమల్లు, సీమలో పుట్టిన సీమసింహాన్ని, సమరంలో దిగిన సమరసింహాన్ని, రౌడీల బాలిట రౌడీ సింహాన్ని, అరశక్ శక్తుల్ని అంతం చేసే ఆంధ్ర సింహాన్ని, దుష్ట శక్తుల్ని దండించే దమ్ముండ సింహాన్ని, మీలాంటి క్రూర మృగాల్ని అంతం చేయడానికి ఈ రాక్షస రాజ్యంలో అడుగుపెట్టిన కొండవీడి సింహాన్ని. ఎంత ధైర్యం రా నీకు? నా స్మగ్లింగ్ సామ్రాజ్యాన్ని దొంగ దెబ్బతీస్తూ నా చీకటి వ్యాపారాన్ని సర్వనాశం చేసిందే కాక నన్నే చంపాలని ఛాలెంజ్ చేస్తావా? ఇక నిన్ను అరనింపు కూడా బతకనివ్వను. నిన్ను అడ్డంగా నరికి ఆ అమ్మోరు తల్లికి నైవేద్యంగా పెడతా. ఆ చావే నన్ను చూస్తే భయంతో పారిపోతుందిరా. నా పేరు వింటే ఆ మూర్తి దేవతకైనా ముచ్చెవట్ల పట్టాల్సిందే. ఆ బ్రహ్మరాత్రే తిరగరాయగల బ్రహ్మపుత్రుండ్రా. నీలాంటి చెడ పురుగులు సమాధి చేసే సింహపుత్రుండ్రా. రగవాలు పలికావు, పాతాలని దొక్కేస్తా. కామోష్ కామోష్ కామోష్! నువ్వు రాముడు వైపు పుడతానికి నేను పత్తి తల రావణాసుని కాను. నువ్వు కృష్ణుడు వైపు పుట్టి నా మెడ తెగ నరటానికి నేను కంసుని కాను. లక్ష్మీ నరసింహస్వామి వై నా గుండెలు చీల్చి నా పేగులు చూసి రుద్రవేణ వహించడానికి నేను హిరణ్యకశిపుణ్ణి కాదురా. తలరాత సైతం ఆ బ్రహ్మ కూడా అంతకుండా నా తలరాత నేనే మార్చుకున్నా. ఆ బ్రహ్మరాతనే కాల రాయగల కాలకేయుణ్ణి, నీలాంటి సింహపుత్రుల చేతులతో చెడుగుడు వాడగల చండశాసుని, రక్తం తాగి పెరిగిన రాచనాగుని, రక్తపాతాలు సృష్టించే రావణాసుని. చెలరేగే సింహంలా చెలరేగలను చూడకు. నా చేతిలో చచ్చిపోతా. రే వీరమల్లు, పాపం పడిన రోజే ఎంత గొప్పవాడైనా కళగర్భంలో కలిసిపోవాల్సిందేరా. చేసిన పాపం ఎవరిని ఊరికే వదిలిపెట్టదు. అది ఆ దైవ నిర్ణయం. నీ అంతం ఆరంభం, నీ పదం ప్రారంభం. ఇది జస్ట్ ట్రైలర్ మాత్రమే. నీకు ముందుంది ముసల పండగ. ఈ దేశమే దోపిడీదారు రాజ్యంగా మారిపోయింది. అవినీతి అక్రమాలు చేసే అలాంటి అగంతుకుల అండదండలు లేకుండా ఈ దేశాన్ని శాసించలేరు, ఈ రాష్ట్రాన్ని పరిపాలించలేరు. ఇదిరా ఈ దేశ దుస్థితి. దాన్ని మార్చాలని చూసిన ఎందరో మహావీరులు మట్టిలో కలిసిపోయారు. ఎర్రమిగితే నీకు అదే గతి పడుతుంది. రే వీరమల్లు, నందమూరి తారక రామారావు గారు, వైఎస్ రాజశేఖర్ రెడ్డి గారు, ఎందరో మహానుభావులు వాళ్ళు చేసిన మంచికి ఈ పేద ప్రజల గుండెల్లో గుడి కట్టుకున్నారా. కానీ చెడు చేయాల్సి వచ్చిన చరిత్రహీనులు కూడా చావు తప్పలేదు. మీకులాగే కౌ కేకలు పెట్టి కాలక్రమంలో కలిసిపోయిన ఎందరో విప్లవకారుల గురించి విన్నాము. ప్రజల్ని చైతన్య పదవిలో ఉంచాలని, నవయుగానికి నాంది పలకాలని, నవశకాన్ని సృష్టించాలని పడరాను పాటలు పడి చివరకు దిక్కులేని చావు తెచ్చారా. నువ్వెంత బచ్చా? అరే లచ్చా, ఈ కొండవేడి సింహాన్ని ఎదిరించేవాడు ఈ భూమి మీద పుట్టలేదురా. నీలాంటి కాలమృగాల్ని వేటాడి ఈ ఆంధ్రాన్ని కాపాడుకోవటానికి ఈ కొండవేడి సింహం కలికి అవతారం ఎత్తిందిరా. నీలాంటి గర్జించే సింహాలతో చేయించగలను, బంధించి బోనులో పడేయగలను. జాగ్రత్త. ఏ వీరమల్లు, బంధించి బోన్లో పెడతానికి నీ ముందుంది బందిపోటు సింహం కాదురా, కొండవేడి సింహం.
ఈ దేశమే దోపిడీదారుగా మారిపోయింది. నేను తలుచుకుంటే ఈ రాష్ట్రాన్ని సర్వనాశనం చేయగలను. ఎర్ర మిగుతున్న నిన్ను నా ఒంటి చేత్తో మట్టి కనిపించగల జాగ్రత్త. ఈ కొండవేటి సింహాన్ని మట్టి కరిమించాలంటే నువ్వు మరో జన్మెత్తాలరా. నేను కన్నారు తెస్తే కాలు పూర్తయిపోతా. నేను రణంలో ఇదే నీకు కంటి మీద కులికే ఈ వీరమల్లు స్థానంలో అడుగు పెట్టి నన్ను చంపాలని వచ్చిన ప్రతి వాడు బతికినట్టు బయటపడలేదు. రే వీరమల్లు, నీకు మరోసారి చెబుతున్నా, ఈ అమ్మాయి ప్రజల జీవితాలు దాడుకోవాలని చూసినా, ఆడవాళ్ళ జీవితాల్ని పాడు చేయాలని చూసినా చంపేస్తా, ఆటంగా నరికేస్తా. నా నెత్తురు గుడికి ఎక్కువ, నా కత్తికి పొదురు ఎక్కువ. కత్తి వాడతాం మొదలెడితే నాకంటే బాగా ఎవడో వాళ్ళాడు. రే వీరమల్లు, ఈ కొండవీడి సింహం మీద కత్తి దొయ్యాలంటే నీ కత్తి కొండ పొదిని చాలదు, నీ గుండెలో ఉన్న దమ్ము చాలదు. కాదుకూడదు నా కత్తికి పొదును ఎక్కువ, నెత్తురు గుడికి ఎక్కువ అని ఎగబడితే కత్తికో పాటుకు నరికితే ఏ పాటు ఎక్కడ దాన్ని కనిపెడతా కాదాటలకు వారం టైం పడుతుంది. చంపనరా. నీ స్మగ్లింగ్ సామ్రాజ్యాన్ని పునాదులతో పెకలించి ఆ పునాదులు నేను పాతేస్తా. నీ చావు రాజేతుల్లోనే.